또 결과는. 저기 대책이. 많이 맞춘 사람이 일단 1점 뭐 얻은 건가요? 이런 문제예요? 이게 우연찮게 13공을 바꾸면서 별자리 하나가 남는 거예요. 힌트가 있거든요. 몇 점 하나 다 변한 것 같아요. 몇 점 하나 다 변한 것 같아요. 맞지? 되게 네, 저희 발랄하고 좀이 예스! 예스! 스타일 TV를 봤는데 괜찮아요? 죄송합니다. 제 등에다가 좀 하지 마세요. 기침을 되게 귀엽게 하시네요. 맞아. 지금 다. 맞아. 원래는 지금은 뭐 날고 했죠. 미안. 갑자기. 그래서 뭔가 장미 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 자, 뽀뽀. 죄송합니다. The star line. So we go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma. we get something back. Bless you. Yeah. Thank you. Yeah. 지수야, 너 이거 할 때, 딱 이거 할 때 요거. Please invite us. Elfie. Bless you. Bless you. 너무너무 감사드립니다. 정혜씨 진짜 바쁘잖아요. 1년 스케줄. 근데 그렇게 못해. 네. 문별배라고? 방송 중에 지금. 여러분. 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나 좀 만나자. 나랑 헤어질 거야. 왜 저래?